एक बेवफा के जख्मों पर मरहम लगाने हम गए, एक बेवफा के जख्मों पर मरहम लगाने हम गए। मरहम की कसम मरहम ना मिला, मरहम की जगह मर। কেন যে তোর মনের মতো হইতে পারলাম না, কত ভালোবাসি তোরে কইতে পারলাম না। মনের দুঃখ মনে রইল, মনের একটু চুপ হয়ে দেখুন, কেউ নেবে না খোঁজ। দিন শেষে দেখা যায় প্রিয় মানুষগুলাই নিখোঁজ। যার জন্য সবকিছু ছেড়ে দিবেন সে একদিন আপনাকেই ছেড়ে দিবে। अकेला होना और अकेला रोना इंसान को बहुत मजबूत बना देता है। हम किसी से खुशियां मांगे ये हमें मंजूर नहीं, मांगी हुई खुशियों से किसका भला होता है। जितना अपनी तकदीर में लिखा है वो जरूर अदा होता है। आओ कर ले दोस्ती, गुस्सा छोड़ो यार, हम दोनों में एक दिन हो सकता है। দেখো, একদিন আমি পৃথিবীর সমস্ত সৌন্দর্য নিয়ে পালিয়ে যাব, আর সেদিন তুমি শুধু আমার মাঝে পৃথিবীর সমস্ত সৌন্দর্য খুঁজবে। আমাদের আবার দেখা হবে, এবার আমি না তুমি হতাশ চোখে তাকিয়ে থাকবে আমার দিকে। তুমি চিরদিন ভীষণ কঠিন, তোমার ঘর ভেসে যায়, ওরা মুখ দেখে বুঝতে পারে না। दुनिया तो वैसे ही बोलती रहती है, नाम होगा तो बदनाम तो होंगे। औरत अगर झूठ बोलने पर आए ना तो शातिर से शातिर आदमी को धोखा दे सकती है।